गुड मॉर्निंग चिल्ड्रन अंदर बहुत इंत मन इपड़े लेसन फिफ्थ लेसन फिफ्थ लेसन हल्लू परिचय हल्लू अंटे ये लेटर्स हल्लू अंटाम का बंडीरा वरक उड़े लेटर्स हल्लू अंटाम हल्लू कोई अक्षराल तो वे पाटल पदा मन नेर्चुकुन्नाम अवना एक्कड़ नुंची का वरकू मन पदा पाटल नेर्चुकुन्नाम ఇప్పుడివన్నీ ఒకసారి మనం రిపీట్ చేసి ఆ తర్వాత నెక్స్ట్ క్లాస్ మనం ఈ రోజు చెప్పే క్లాస్ ని స్టార్ట్ చేస్తాం ఓకేనా చూడండి ఫస్ట్ లెటర్ హల్లు ఏంటి క కతో వచ్చేటువంటి పాట పదాలు చూద్దాం కతో ఏంటి కత్తిని పూని బాలచంద్రుడు కదనంలోకి దూకాడు కలవళపడిన శత్రు సైనికులు కకావికలులుగా పారారు ना तो पटल चपाली ओके चपंडी कत्ति पूनी बालचंद्रुडु कदन की दूकाडु कलवलपड़िन शत्रु सैनिकुलु ककाविकलुलुगा पारारु काता वच्चे पदालु कप्प कडव कंकि कलम कप्प कडव कंकि कलम तर्वात लेटर वच्चि गा गजमुख स्वामी की जे जेलु गजाननु की जे जेलु गणपति स्वामी की जे जेलु गणनाथु की जे जेलु विनायक चवती रोज चदिवारा मीरु अंदरु विनायकुडि दग्गर ई पाट इदि विनायकुडि गुरिंचि अनि चेप्पानु कदा अंदरु अक्कड पूज चेसुकुनेटप्पुडु ई पाट चदुवुकोवच्चु अन्नमाट ओके गजमुख स्वामी की जे जेलु గణనాథునికి జే గజాననునికి జే జేలు గజముఖ స్వామికి జే జేలు గణనాథునికి జే జేలు గాత వచ్చే పదాలు చెప్పండి గంప గద గంట గణపతి గంప గద గంట గణపతి తర్వాత అక్షరం చ చతో చందమామ వెలుగు చల్లగుంటుంది चदिते नी बतुकु चक्कगुंटुंदि चंदमाम वेलुगु चल्लगुंटुंदि चदिते नी बतुकु चक्कगुंटुंदि चातो पदालु चंदमाम चदरंगं चदुवु चक्रं ओके तर्वात जातो जय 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 प्रिय भारत जनयित्री दिव्यधात्री जय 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 शत सहस्र जनकोटि हृदय नेत्री ओके जड़ा जवानु जंटा जल्लेडा ओके तर्वात एंटी ता ता तो तपाकाय शब्दानिकि तक्कलि दोंग पारिपोयेनु तंकार ध्वनिकि जडिसि तक्करि नक्क परुगुलेत्तेनु अना तात पदा चूँ तात पदाले टमाटा तप तपाकाय तमुकु दबालोत डब डबमनी विपचुनु डुन मोगू डब डबमनी अपचुनु दात पदा चपड़ी डजन डब्बा डमरु डब्बु नेक्स्ट तरवात लेटर अना अना तो रणरंगंलो रामचंद्रुडु बाण प्रयोगं चेसाडु प्राणभयंतो रावण सैन्यं क्षणमात्रंलो मरणं चेंदे मळ्ळोकसारि चेप्पंडि अना रणरंगंलो रामचंद्रुडु बाण प्रयोगं चेसाडु प्राणभयंतो रावण सैन्यं क्षणमात्रंलो मरणं चेंदे अना तो पदा चपंडी वीणा बाणम कणता रणरंगम नेक्स्ट ता तन कोपमे तन शत्रु तन शांतमे तनकु रक्ष तन संतोषमे तनकु स्वर्गम तन दुःखमे तनकु नरकम अना तन कोपमे तन शत्रु तन शांतमे तनकु रक्ष तन संतोषमे तनकु स्वर्गम तन दुःखमे तनकु नरकम तातो पदालु चेप्पंडि तलुपु
తమలా తమలపాకు తలగడ తలుపు తమలా తమలపాకు తలగడ ఓకే ఇప్పుడు ఈ తా తర్వాత మనకు వచ్చే లెటర్ ఏంటి ద తర్వాత లెటర్ ఏంటి ద కనిపిస్తుందా ద ఆ ఇప్పుడు మనకి ద లెటర్ తో వచ్చేటువంటి పాఠం చెప్తాను చూడండి దశరథ తనయ దయ చూడు దశకంఠుని దండును దండించు దశరథ తనయ దయ చూడు దశకంఠుని దండును దండించు ఒకసారి మళ్ళీ ఒకసారి చెప్పండి దశరథ తనయ దయ చూడు దశకంఠుని దండును దండించు दशरथ तनया दयचूड़ दशकंठुनि टेक्स्ट बुक लेने वाले इक चूस्त चपच्छ दशरथ तनया दयचूड़ दशकंठुनि दंडुनु दंडिंचु दशरथ तनया तनया अंटे तनयुडु अंटे कोडुकु एवर कोडुकु दशरथ तनया अंटे दशरथुनि दशरथुड़ कोडुकु एवरु రాముడు దశరథుడికి నలుగురు పిల్లలు రాముడు లక్ష్మణుడు భరతుడు శత్రుఘ్నుడు ఓకే అందులో దశరథ తనయ అంటే రాముడికి చెప్తున్నారు ఏమని దయ చూడు మా మీద దయ చూపించు దశకంఠుని దశకంఠుడు అంటే 10 తలలు ఉన్నవాళ్ళు 10 తలలు ఎవరికి ఉంటాయి రావణుడికి దశకంఠుని దండుని దండు అంటే సైన్యం రావణుని యొక్క సైన్యాన్ని దండించు అంటే వాళ్ళని ఎదిరించి వాళ్ళతో యుద్ధం చేసి వాళ్ళని వాళ్ళకి శిక్షణ వేయి అని చెప్పి ఎవరిని కోరుకుంటున్నారు ప్రజలు రాముడిని ప్రార్థిస్తున్నారు అన్నమాట దశరథ తనయ దయచూడు దశకంఠుని దండుని దండించు రావణ సైన్యం రావణుని యొక్క సైన్యం పెట్టే బాధలు మేము పడలేము కాబట్టి ఓ రాముడా నువ్వు వెళ్లి ఆ సైన్య ఆ శత్రువుల యొక్క రావణుడి యొక్క సైన్యాన్ని శిక్షించు మమ్మల్ని కాపాడు వాళ్ళ నుండి అని చెప్పి ప్రజలు రాముడిని ప్రార్థిస్తున్నారు ఓకే ఇప్పుడు ఈ దాత వచ్చే పదాలు చూద్దాం दशरथ तनय दयचूड़ दशकंठुनि दंडुनु दंडिंचु दशरथ तनय दयचूड़ दशकंठुनि दंडुनु दंडिंचु चूँ अच्छा फस्ट पिक्चर तसादी ए दंड तरह पिक्चर एन की कोला कदा दाँ दंतमंटर दंतम एन दंतम तरवा दवड़ा नैक्स्ट ఆ అబ్బాయి ఏం చేస్తున్నాడు మనం దేవుడి దగ్గర ఏం పెట్టుకుంటాం దండం పెట్టుకుంటాం కదా దేవుడి దగ్గరికి వెళ్ళినా గుళ్ళోకి వెళ్ళినా మన ఇంట్లో దేవుడి దగ్గర అయినా పూజ చేసినప్పుడు ఏం చేస్తాం దండం పెట్టుకుంటాం అనా అది ఇప్పుడు ఈ పదాలు నేను బోర్డు మీద రాస్తున్నా చూడండి దాని సున్నా పెడితే దం ద దండ దాని సున్నా పెడితే దం దాని సున్నా పెడితే తం दंतम
नेक्स्ट दंडम दाक्षिणावृते दम दाक्षिणावृते दम दंडम वर्ड्स कदासारी ओवराल चपंडी तरवा मन आटर ने गुर्ति सुना चुद मुझे ओवर चपंडी दाक सुना पड़ते दम दंड दाक सुना पड़ते दम ताक सुना पड़ते दम दंतम द वा ड दवड़ा दाक सुना पड़ते दम दाक सुना पड़ते डम दंडम टेक्स्ट बुक इकड़ पदालो मन ए अक्षरमैते नेर्चुकुन्नामो दान्नि सुन्ना चुट्टालि एं नेर्चुकुन्नाम दा नेर्चुकुन्नाम इप्पुडु दा अने अक्षरानिकि सर्किल चेयालन्नमाट चूडंडि अक्षरं लो ఫస్ట్ వర్డ్ ఫస్ట్ లెటర్ ద సెకండ్ వర్డ్ కూడా ఫస్ట్ లెటర్ ద థర్డ్ వర్డ్ కూడా ఫస్ట్ లెటర్ ద లాస్ట్ వర్డ్ కూడా ఫస్ట్ లెటరే ఉంది సో అన్నిటికి ఫస్ట్ మొదటి అక్షరం ద ఉంది దాకి సున్నా చుట్టండి మహాప్రాణాక్షరాలను తర్వాత చదువుకుందాం అనుకున్నా ఇప్పుడు ప్రస్తుతం చదివేయన్నీ కూడా అల్ప ప్రాణాక్షరాలు మీరు ఆ విషయం గుర్తుపెట్టుకోవాలి ఓకే మనం ఇప్పుడు చదువుతున్నది అల్ప ప్రాణాక్షరాలతో వచ్చే పాటలు పదాలు చదువుతున్నాం ఈ ఒత్తుండే అక్షరాలను ఇలా ఒత్తు ఉండే అక్షరాలను మహాప్రాణాక్షరాలు అంటారు ఖ ఖ ఘ ఛ తరువాత మహాప్రాణాక్షరాలు అంటారు వీటితో వచ్చే పదాలు తర్వాత నేర్చుకుందాం ఇప్పుడు చదివేయన్నీ కూడా మనం అల్ప ప్రాణాక్షరాలతో చదువుతున్నాం ఓకే అది గుర్తుపెట్టుకోండి మధ్యలో మళ్ళీ తాతో చెప్పలా ధాతో చెప్పలేదని అనుకోవద్దు అవి మహాప్రాణాక్షరాలు అవి తర్వాత చదువుతాం అల్ప ప్రాణాక్షరాలు పదాలన్నీ అయిపోయిన తర్వాత అప్పుడు మహాప్రాణాక్షరాలు ఓకే ఇప్పుడు మనం నేర్చుకునే నెక్స్ట్ లెటర్ వచ్చి నా నెక్స్ట్ లెటర్ ఏంటి నా నాతో పాటు చెప్తాను చెప్పండి అది కూడా పేజ్ నంబర్ 21 లోనే ఉంది నెక్స్ట్ దా కింద ఉంది ఓకే ఇక్కడ ఉంది టెక్స్ట్ బుక్ ఉన్న వాళ్ళందరూ టెక్స్ట్ బుక్ ఓపెన్ చేసి చదవండి ఓకే చెప్పండి నట్టింట్లో పాపాయి నడయాడుతుంటే నందివర్ధనాలు నడిచినట్లుండు నడిరేయి వెన్నెల నవ్వినట్లుండు మళ్ళీ ఒకసారి చూడండి నట్టింట్లో పాపాయి నడయాడుతుంటే నందివర్ధనాలు నడిచినట్లుండు నడిరేయి వెన్నెల నవ్వినట్లుండు నట్టింట్లో పాపాయి నడయాడుతుంటే నందివర్ధనాలు నడిచినట్లుండు నడిరేయి వెన్నెల నవ్వినట్లుండు మీ ఇంట్లో ఎవరైనా చిన్న పిల్లలు ఉన్నారా
చిన్నపిల్లలున్నవాళ్ళైతే చక్కగా వాళ్ళకి అర్థమవుద్ది పాట బాగా. చూడండి ఇక్కడ ఒక చిన్న పాప ఉంది కదా, అలాంటి బుజ్జి బుజ్జి పాపలు ఉన్నప్పుడు వాళ్ళు అప్పుడప్పుడే నడుస్తూ ఉన్నారనుకో, వాళ్ళు ఎలా వేస్తారు, చిన్న చిన్నగా అడుగులు వేసుకుంటూ వస్తారు కదా, ఒక్కొక్కసారి పడిపోతారు, మళ్ళీ ఒకసారి పైకి లేస్తారు, మళ్ళీ పడతా, అలా చిన్న చిన్నగా అడుగులు వేస్తూ ఉంటారు. అదే వాళ్ళ కాళ్ళకి పట్టీలు ఉన్నాయనుకో, వాళ్ళు నడిచేటప్పుడు ఇంకెలా ఉంటుంది, చక్కగా గల్లు గల్లు అంటూ సౌండ్ వస్తూ ఉంటుంది, బాగుంటుంది. వాళ్ళు పడిపోతా లెగుస్తా పడిపోతా లెగుస్తా నడవడానికి, ఫాస్ట్గా నడవడానికి ట్రై చేస్తూ ఉంటే మనకి ఎలా అనిపిస్తుంది చూడడానికి, భలే అనిపిస్తుంది కదా, చక్కగా ఎంత ఆనందంగానూ అనిపిస్తుంది, భలే నడుస్తుంది, భలే నడుస్తుంది, చిన్నది పాప భలే నడుస్తుంది అనిపిస్తుంది కదా. మీ చెల్లి కానీ మీ తమ్ముడు కానీ ఎవరైనా ఉంటే అవునా, మీరేమంటారు, ఆహా భలే నడుస్తున్నాడు, తమ్ముడు భలే నడుస్తున్నాడు అని అంటారు కదా. అలా అలాంటి చిన్నపిల్లలు నట్టింట్లో అంటే మన ఇంట్లో ఎలా నట్టింట్లో పాపాయి, మన ఇంట్లో పాపాయి నడుస్తుంటే నడయాడుతుంటే అంటే నడుస్తూ ఉంటే ఎలా అనిపిస్తుంది అంట, నందివర్ధనాలు నడిచినట్లుండు. ఎలా నందివర్ధనం పూలు తెల్లగా చక్కగా అందంగా ఉంటాయి కదా చూడడానికి, అవి నడుస్తుంటే ఎలా అనిపిస్తుందో అలాగే మన ఇంట్లో ఉన్న పాపాయి నడుస్తున్నా అట్లా అనిపిస్తుంది అంట. అలాగే నడిరేయి వెన్నెల, నడిరేయి అంటే మధ్యరాత్రి, రాత్రి టైంలో మిడిల్లో మధ్యలో మధ్యరాత్రిలో అంటే సగం రాత్రి గడిచిన తర్వాత అప్పుడు వెన్నెల ఎలా ఉంటుంది, చల్లగా హాయిగా ఉంటుంది. సో ఆ వెన్నెల నవ్వినట్లు ఉంటుందంట, అంత చల్లగా ఉన్న వెన్నెల నవ్వితే ఎలా ఉంటుంది ఆ చందమామ నుంచి వచ్చే వెలుగు, ఆ చందమామ నడిరేతి చందమామ నవ్వితే వచ్చే వెలుగు ఎంత చల్లగా ఉంటుందో మన ఇంట్లో మన పాపాయి నడుస్తూ ఉంటే కూడా మనకు అలాగా అనిపిస్తుందంట. ఓకే చూడండి, మళ్ళీ ఒకసారి నేను పాట చెప్తాను, మళ్ళీ చెప్పండి సరేనా. నట్టింట్లో పాపాయి నడయాడుతుంటే నందివర్ధనాలు నడిచినట్లుండు, నడిరేయి వెన్నెల నవ్వినట్లుండు. ఓకే ఇప్పుడు నాతో పదాలు చూడండి ఇక్కడ పిక్చర్స్. ఇక్కడ పిక్చర్ కనపడుతుందా, దీన్ని ఏమంటారు తెలుసా ఎవరికైనా, ఎక్కడ ఉంటుంది ఇది, మీరు ఎప్పుడైనా శివాలయానికి వెళ్తే శివుడికి ఎదురుగా గుడిలో పెడతారు, నంది అంటారు దీన్ని, ఏమంటారు నంది. తర్వాత నెక్స్ట్ మనందరం దీన్ని ఏమంటాం, నెక్లెస్, నెక్లెస్ అంటాం కదా, నగ తెలుగులో దాన్ని నగ అంటారు. నెక్స్ట్ ఇది తెలుసా ఎవరికైనా, ఇప్పుడు వర్షాలు పడుతున్నాయి కదా బాగా వస్తాయి ఇవి, నత్త. మీరు దానికి ఏదన్నా తగిలిందని కదా ఏం చేస్తుంది, ఆ పైన ఉన్న శంకులాగా ఉంది కదా దాని లోపలికి ముడిచిపోద్ది, దాన్ని నత్త అంటారు. నెక్స్ట్ ఇది తెలుసా ఎవరికైనా, దీన్ని నక్క అంటారు, నక్క ఫాక్స్. ఓకే ఇప్పుడు ఈ పదాలు నేను బోర్డు మీద రాస్తున్నా చూడండి, నాకు సున్నా పెడితే నాగుడిస్తేది నంది, నా నగ, నా తాకి తావతిస్తే తా నత్త, నా కాకి కావతిస్తే కా నక్క. చూడండి ఇప్పుడు ఈ పదాలు ఓర్లు చెప్తాను చెప్పండి, నాకు చిన్నా పెడితే నా తాగుడిస్తేది నంది, నా గా నగ, నా తా కింద తావతిస్తే తా నత్త, నా కా కింద కాకి కావతిస్తే కా నక్క. ఇప్పుడు ఇక్కడ ఒత్తు లేదనుకోండి ఏం చదువుతాం, నా తా నత అంటాం, అదే తాకి తావతిస్తే తా ఒత్తి నొక్కి పలుకుతాం నత్త. ఇక్కడ కూడా కాకి కావతి లేకపోతే ఏమవుద్ది, నక నక అవుద్ది, నక్క నక్క అంటే కాకి కావచ్చు వాళ్ళు నక్క. ఓకే చెప్పండి, నాకు చిన్న పెడితే నా దాగుడిస్తేది నంది, నా గా నగ, నా తాకి తావర్తిస్తే తా నత్త, నా కాకి కావర్తిస్తే కా నక్క. ఓకే ఇప్పుడు మనం నేర్చుకున్న అక్షరం ఏంటి, నా. ఈ నాని ఈ పదాల్లో గుర్తించి ఐడెంటిఫై చేసి సర్కిల్ చేయాలి. చూడండి ఫస్ట్ వర్డ్ లో ఫస్ట్ లెటర్, సెకండ్ వర్డ్ లోను ఫస్ట్, థర్డ్ వర్డ్ లోను ఫస్ట్, ఫోర్త్ వర్డ్ లో కూడా ఫస్ట్. సో మీరు కూడా టెక్స్ట్ బుక్ లో ఇలా సర్కిల్ చేయండి.
ఓకేనమ్మా ఫినిషా ఇప్పుడు మనం ఎఫ్ఎన్ రాద్దాం రోజుకు ఒక పేజీ ఎఫ్ఎన్ రాస్తున్నాం కదా ఇంతకు ముందు ముందు క్లాస్ లో చదివిన లెటర్స్ తో వచ్చే ఎఫ్ఎన్ ఈ రోజు రాస్తాం ఈ రోజు చదివిన లెటర్స్ తో నెక్స్ట్ క్లాస్ లో ఎఫ్ఎన్ రాస్తాం అవునా ఇప్పటి వరకు మనం ఎక్కడ వరకు రాసాం టా డా పదాలు రాసేసాం ఈ రోజు అనా తోటి తా తోటి వచ్చే పదాలు ఎఫ్ఎన్ లో రాద్దాం ఎఫ్ఎన్ ఓపెన్ చేయండి నాన్న इंतक मुंदु रासिन पेज काकुंडा नेक्स्ट पेज ओके टेक अनदर पेज रेड लाइन पैन अना रायंडि अना अना तो फर्स्ट वच्चे वर्ड वीणा वीणा अना रायाली डाउन लाइन मीद स्मॉल जीरो पेट्टि ఇక్కడ నుంచి డౌన్ లైన్ వచ్చేసి అప్పర్ లైన్ కి రావాలి ఇక్కడికి వచ్చాక ఇక్కడ నుంచి గుడి దీర్ఘం వాక్ గుడి దీర్ఘం ఇస్తే వి నా వీణా నెక్స్ట్ సెకండ్ వర్డ్ బాణం వాక్ దీర్ఘం ఇస్తే బా రాసి వాక్ దీర్ఘం ఇక్కడ నుంచి రాబట్టాలి వాక్ దీర్ఘం ఇస్తే బా నా నా చిన్న పెడితే నమ్ బాణం నెక్స్ట్ థర్డ్ వర్డ్ కణత క న త కణత నెక్స్ట్ ఫోర్త్ రణరంగం ర న सुन्ना बिड़ते राम गाग सुन्ना बिड़ते गम राणा रंगम
కట్టిస్తేడా దాకి దీర్ఘం ఇస్తేడా గుణకం రాసేటప్పుడు ఫింగర్ క్యాప్ ఇవ్వాలి మీకు తెలుసు కదా ओके अम्मा सो टुडे क्लास कंप्लीटेड थैंक यू.